우휼은 평생 칼을 벗지 못한 자였다. 비록 허리춤에 차지 않더라도 마음 언저리엔 언제나 차디찬 검 한 자루가 눕혀 있었으니 고구려의 피로 태어나 왕족의 운명을 짊어진 이로서 장수라 일컬어짐은 당연지사였다. 허나 그날만은 일인지 검의 무게가 허전한 것이 도리어 가볍고도 편하였다. 그는 국경 수비를 나선 병력 중 홀로 말을 돌려 숲길로 들어섰다. 나무 사이로 부는 바람이 폐부 깊은 곳을 건드리는 듯하여 견딜 수 없이 가슴이 먹먹하였던 것이다. 전장이라, 전쟁이라, 길 보지 않고도 세상을 지킬 수는 없는 것인가. 그의 속으름은 말의 발굽 아래 잔잔히 묻혔다. 그리고 그는 그 숲속에서 그녀를 보았다. 헐, 작은 개울 옆 돌 위에 앉은 여인이 있었다. 연한 도포 자락이 바람에 너울대고 햇살은 나무십 사이로 쏟아지며 그녀의 어깨 위에 내려앉았다. 머릿결은 칠흑의 실타래 같았고 손에는 들꽃 한 줌을 쥐고 있었다. 그녀는 누군가 부른 것도 아닌데 고요히 입을 열었다. 이상하옵니다. 이곳 바람은 어찌하여 이리도 따뜻한지요. 그 소리 마치 오래 잊은 시 한 수가 바람결에 실려온 듯했다. 우휼은 마른 나무잎을 밟으며 다가섰다. 여긴 국경 근처이옵니다. 여인네 혼자 있을 곳이 아니외다. 그녀는 웃었다. 그 웃음은 단정하고 다소 쓸쓸하였다. 국경이라. 그것은 사람이 정한 선일 뿐이지요. 새도 바람도 달도 그런 선은 모르지 않사와요. 그는 그녀를 바라보았다. 그녀의 말은 그가 익숙한 병졸의 구령도 신하의 간언도 아니었다. 그것은 그가 오래도록 잊고 있었던 시인의 말, 어머니가 남긴 자장가 같은 말이었다. 그럼 그대는 바람을 쫓아오셨소? 그가 물었다. 예, 바람과 별과 꿈 사이 어딘가에서 왔다 하옵니다. 우휼은 웃음을 삼키며 고개를 끄덕였다. 이 여인은 분명 어느 궁정의 교수일 터. 그렇지 않고서야 이리도 고운 말이 나올 수 있을까? 전사이시옵니까? 그녀가 묻자 우휼은 잠시 머뭇거렸다. 그리고는 그답지 않게 대답하였다. 나는 나를 찾는 사람일 뿐이요. 그녀는 그 말에 눈을 가늘게 뜨고 웃었다. 자신을 찾는다 함은 가장 어려운 싸움이지요. 둘은 말없이 걷기 시작했다. 작은 오솔길을 따라 들풀 사이를 걷는 두 그림자. 그 순간만은 전쟁도 국경도 신분도 존재하지 않았다. 이름을 묻지 않겠사와요. 그녀가 속삭이듯 말했다. 이 순간이 너무 고와 이름이 오히려 방해가 될까 두렵사옵니다. 나 또한 그러하오. 오늘은 이름 없는 나그네로 남고 싶소. 그녀는 웃었고 우휼은 그 웃음이 자신의 긴 겨울을 녹이는 따스한 봄볕 같았다. 그녀가 언덕에 멈춰섰다. 멀리 고구려의 깃발이 펄럭이는 것이 보였다. 그녀는 조용히 입을 열었다. 나라란 어찌 사람의 마음보다 귀한 것입니까? 만일 한 나라가 한 사람의 눈물을 당연히 여긴다면 그 나라에 남는 것은 과연 무엇이겠습니까? 우휼은 아무 대답도 하지 못하였다. 그녀의 말은 정직했고 슬펐으며 이상하게도 아팠다. 그녀가 다시 그를 바라보았다. 이상하옵니다. 오늘 처음 뵌 분인데 무섭지가 않사와요. 우휼은 천천히 숨을 들이마시며 말했다. 그대는 나의 마음에 처음으로 봄이 오게 하였소. 그녀는 수줍게 고개를 숙였고 뺨은 붉게 물들었다. 그는 더는 말하지 않았다. 대신 마음으로 읊었다. 그대는 칼 없는 전장에 핀 꽃이옵니다. 그대를 본 후로 나는 그대의 숨결을 따라 숨을 쉬고 그대의 눈빛을 따라 시선을 배웠소. 나는 그대를 알기 전에는 아무것도 본 적이 없었소. 그녀는 돌아서기 전 조심스레 자신의 소매 속에서 종이 한 장을 꺼냈다. 은은히 향기 나던 그 종이는 종이학이었다. 그녀는 그것을 우휼에게 내밀었다. 이 학의 이름은 제 비밀이옵니다. 종이를 펼치지 않으면 알 수 없고 펼치면 다시 접을 수 없지요. 그리하여 이름은 다음 바람에 맡기겠사옵니다. 우휼은 조용히 종이학을 받았다. 그날 밤 그는 종이를 펴지 않았다. 이름을 아는 것보다 이름을 기다리는 설렘이 더 아름답다는 걸 처음 알았기 때문이다. 그대는 이름보다 먼저 내 마음에 피어났사옵니다. 숲에는 조용한 약속이 깃들어 있었다. 개울물은 그 약속을 담고 흐르고 들꽃은 그 기억을 품고 피었다. 우휼은 며칠을 그 자리에 나갔다. 기약 없는 기다림이란 걸 알면서도 그는 다만 조용히 그 자리에 앉아 바람을 느꼈다. 셋째 날 밤 달이 가장 환한 시각에 그녀가 나타났다. 도포 자락이 은빛으로 빛났고 흑발은 달빛을 머금고 있었다. 그녀는 마치 처음부터 그 자리를 정해놓았던 듯 개울가의 돌 위에 가만히 앉아 있었다.
우율은 말없이 그녀에게 다가갔다. 그녀는 눈을 떴다. 그리고 미소 지었다. 그 미소는 마치 오랜만이 옵니다라는 인사처럼 고요했다. 오셨어요. 그녀의 목소리는 그날보다 더 깊고 부드러웠다. 바람이 오늘도 따뜻하옵니다. 혹시나 그날처럼 오시려나 하였지요. 우율은 말없이 고개를 끄덕였다. 며칠을 이곳에서 기다렸소. 이 사랑은 봄이 아니라 벼랑이오. 허나 그대가 저편에서 손을 내밀 것 같아. 나는 기꺼이 떨어지려 하오. 그대가 오는 바람은 달라서 금세 알 수 있었소. 그녀는 웃었다. 그리고 조용히 개울가에 조약돌 하나를 던졌다. 물결이 번졌다. 마치 그들의 마음에 스민 감정처럼 천천히 퍼져나갔다. 잠시 침묵이 흐른 뒤 무율이 먼저 말을 이었다. 그대의 이름을 여전히 모르옵니다. 허나 이상하게도 이름이 그리 절실하지 않사옵니다. 그대는 이미 내 마음에 달빛처럼 스며 있사오니. 그녀는 고개를 들어 그를 바라보았다. 달빛 아래 그녀의 눈빛은 수심 어린 호수 같았다. 달빛이라니요. 그대는 해보다 고요하고 별보다 가깝사옵니다. 밤을 두렵지 않게 하니 그대가 미소 짓는 순간 바람은 숨을 멈추고 나뭇잎은 제 몸을 접사오니 세상이 고요해지는 것은 오직 그대를 중심으로 세상이 도는 듯하오. 그녀는 그 말을 듣자마자 조용히 숨을 삼켰다. 그리고 그 가슴 속에 선연히 떠오른 이가 있었다. 그분이 혹시 그 무율이신가? 궁 안의 화공이 그린 그림 속 얼굴이 떠오른다. 그와 지금 마주하고 있다는 사실이 그리 어렵지 않게 짐작되었다. 하지만 그녀는 그 진실을 피하고자 했다. 이 순간만큼은 그 무엇도 이 고요를 깨뜨리지 않게 바랐다. 그럼 당신은 바람의 전사이시겠네요. 그녀가 속삭이듯 말하였다. 늘 떠도나 따스하고 다정한 사람. 무율은 웃었다. 떠도는 것이 아니라 그대를 향해 다가온 것이었소. 두 사람은 함께 걸었다. 들꽃이 핀 길, 개울이 따라 흐르는 작은 오솔길. 말을 하지 않아도 숨결이 닿는 거리가 말이 되어 주었다. 전 이 숲을 자주 오지 않사와요. 그녀가 조용히 입을 열었다. 궁 안은 답답하옵니다. 말도 생각도 금으로 감싸 놓은 듯하여. 허나 이곳에선 숨을 쉴 수 있었사옵니다. 우율은 그녀를 바라보았다. 그녀 말에는 단 하나의 허위도 없었다. 그대는 자유를 원하시는 분이로군요. 예. 나는 살아오는 동안 칼을 들었고 그 칼이 사람을 멈추게 할 수 있다는 것을. 허나 그대 앞에서야 알았소. 당신은 전장을 멈추게 하기도 한다는 것을. 허나 이상하옵니다. 그대 곁에 있으면 오히려 더 자유로운 기분이 드오. 우율은 한참을 말없이 그녀를 바라보다가 조용히 손을 내밀었다. 그녀는 그 손을 망설임 없이 맞잡았다. 손바닥 위 따뜻한 온기가 흘렀다. 그것은 처음으로 피를 흘리지 않고도 누군가의 손을 잡은 순간이었다. 그대를 본 이후 눈을 감으면 밤이 시작되고 눈을 뜨면 새벽이 오나이다. 그대는 나의 하늘이요. 그녀는 소매에서 작은 은잔 하나를 꺼냈다. 작고 맑은 잔, 빛이 스며드는 듯 투명한 그 잔엔 별무늬가 새겨져 있었다. 이 잔은 오래전 낭랑의 별점사가 만들었답니다. 밤하늘을 마시고 나면 마음에 담긴 비밀이 흘러나온다 하였지요. 그녀는 그 잔을 개울물에 담갔다. 그리고 무율에게 건넸다. 오늘 밤 이 별빛을 함께 마시어요. 혹여 내 마음의 비밀이 흘러나오더라도 그대라면 그 모든 걸 안고도 나를 사랑해 주시겠지요? 우율은 잔을 받아 조용히 마셨다. 그대는 내 마음의 맨 처음 봄이 옵니다. 아무것도 피지 않던 이 가슴에 조용히 꽃을 피운 단 하나의 바람이 옵니다. 그의 눈엔 이미 그녀라는 우주가 담겨 있었다. 밤은 더욱 깊어졌다. 반딧불이 머리 위로 스치고 바람이 나무잎을 물들였다. 오늘이 마지막일지도 모르옵니다. 그녀가 조용히 말했다. 허나 오늘만큼은 내 마음이 닿았음을 기억해 주십시오. 우율은 그녀의 손을 다시 잡았다. 그대는 내게 있어서 밤을 기다리게 만든 첫사람이요. 그녀는 대답하지 않았다. 다만 눈을 감고 그 말이 그녀의 영혼에 닿는 것을 느꼈다. 이름 없는 사랑, 말 없는 서약. 그 밤 달빛 아래서 자란 감정은 아직 끝을 모르고 있었기에 더욱 아름다웠다. 그대가 누구이든 나는 이미 그대를 사랑하였사옵니다. 숲에는 이상한 기척이 흐르고 있었다. 달은 여전히 고요하고 바람은 익숙한 길로. 플러스 나무휼의 가슴속은 처음 느껴보는 불안으로 뒤흔들리고 있었다. 그녀가 오지 아니하였소. 첫날, 둘째 날, 그리고 셋째 날. 개울가의 자리는 비어 있었고 그녀가 남긴 조약돌은 그대로 있었다.
우율은 문득 두려웠다. 자신이 손을 놓은 사이 그 작은 존재가 세상에서 지워져 버린 것은 아닐까 하고. 그러나 넷째 날 밤, 구름이 걷히고 달이 환히 차오른 순간 그녀는 다시 나타났다. 그녀의 걸음은 고요했으나 눈빛에는 흔들림이 맺혀 있었다. 그 미소는 여전했지만 그리움과 결심이 뒤엉켜 있었다. 기다리셨사옵니까? 그녀는 낮게 웃었다. 전에는 누군가를 기다리는 일이 허무라 여겼건만 지금 나는 기다림이란 것이 얼마나 아름다운 고통인지 처음으로 배웠나이다. 그대 때문이요. 달이 2번 넘는 동안 제 마음이 혼란스러워 감히 발걸음을 내딛지 못하였사옵니다. 우율은 말없이 그녀의 곁에 앉았다. 그 침묵은 꾸짖음도 아니고 허용도 아니었다. 그저 기다려왔다는 무한한 고요의 표시였다. 그녀는 잠시 하늘을 바라보았다. 밤하늘엔 수많은 별이 흩어져 있었고 마치 한 자루의 진실을 담고자 하는 듯했다. 오늘은 묻지 않으셔도 제가 먼저 고하겠사옵니다. 그녀는 숨을 고르더니 조용히 말을 이었다. 제 이름은 연, 낭낭국의 공주 낭낭연이옵니다. 그 말이 흘러나오자 달빛도 숨을 줄인 듯 고요해졌다. 우율은 멍하니 그녀를 바라보았다. 숨결조차 얼어붙는 순간 낭낭, 고구려가 경계하는 나라, 그리고 그 나라의 피를 잇는 존재, 공주. 그의 입에서 나온 소리는 바람 속에서 금세 흩어졌다. 그녀는 고개를 끄덕이며 그를 바라보았다. 제가 지켜야 할 이는 당신을 적이라 부를 것이고 당신 곁의 사람들은 저를 불순한 피라 할 것이외다. 우율은 천천히 시선을 내렸다. 우율이 처음으로 누군가에게 마음을 주며 그 말이 나와선 안 되는 입에서 흘러나오듯 너무 생생해서 고통스러울 정도로 아름답고 그대는 사랑이란 것이 이 세상에 있을지도 모른다고 처음으로 의심하게 만든 사람이요. 그녀를 향한 감정과 세상이 정한 정의가서로 어긋나고 있었다. 나는 고구려의 장수요. 그대를 향한 칼끝이 언젠가 내 손끝에서 뻗어나올 수도 있소. 그의 말은 담담했으나 목을 떼는 부르르 떨리고 있었다. 그러나 그녀는 고개를 젓고 그 손을 가만히 잡았다. 허나 당신은 제게 있어 칼이 아닌 시였사옵니다. 그대는 전쟁보다 먼저 내 마음에 다녀가셨사옵니다. 금사로 수놓은 이름 없는 수건. 그녀는 소매 안에서 작은 비단 수건을 꺼냈다. 수건 끝엔 금사로 새겨진 자수가 있었다. 그러나 정작 그 중앙엔 아무 이름도 없었다. 이 수건은 원래 제 혼례 때 사용할 물건이었사옵니다. 허나 전 아직 이름을 올리지 못하였지요. 그대가 받아주시겠사옵니까? 제 이름은 드러났으나 사랑은 아직 이름이 없사오니. 우율은 떨리는 손으로 그 수건을 받았다. 그는 속으로 중얼거렸다. 이름을 모를 때의 사랑이 아름다웠으나 이름을 알고 나서도 나는 그대를 놓을 수 없소. 그녀가 조용히 물었다. 이 사랑이 과연 국경을 넘을 수 있을까요? 우율은 고개를 들었다. 그 눈은 장수로서의 명예가 아닌 한 남자의 맹세로 빛나고 있었다. 전쟁은 국경을 바꾸되 사랑은 사람을 바꾸옵니다. 그대를 향한 이 맹세는 검으로 지키지 않겠소. 나는 칼을 거두고 그대의 이름으로 길을 만들겠소. 그녀의 눈에 눈물이 맺혔다. 그러나 그것은 슬픔의 눈물이 아니었다. 그리 말씀하시는 순간 제 마음에 꽃이 하나 피었사옵니다. 그 꽃은 이름 없는 사랑의 빛이옵니다. 그날 밤 2 사람은 다시 한번 손을 맞잡았다. 이름을 마주한 사랑은 처음보다 깊고 더 아팠으며 더욱 떨렸다. 그리하여 사랑은 입술을 닫고 가슴 속에서 시가 되었노라. 이름을 부르는 순간 나의 모든 전쟁이 멈추고 이름을 들은 그 순간 나의 모든 고요가 무너졌노라. 그대여, 그대의 이름은 내 심장의 불씨처럼 내려앉았고 나는 평생 그것을 품은 채 살아가려 하오. 이름이란 벽이 아니라 문이었고 나는 그 문을 열고 비로소 나라는 사람의 안쪽에서 그대를 마주하였소. 그날 이후로 나는 더는 칼이 아니오. 나는 그대의 이름이 남긴 자리에 꽃을 심는 사람이 되었나이다. 그 밤은 결코 잊히지 않을 것이다. 그 이름을 들은 날 무율의 마음속에는 전쟁 대신 노래가 깃들었다. 그리고 그는 돌아가며 조용히 읊었다. 그대는 이름으로 다가온 것이 아니었소. 그대는 마음으로 내게 피어났사옵니다. 내가 지키고 싶은 것은 이제 나라가 아니라 그대라는 이름을 품은 세계이옵니다. 그대는 내 사랑의 시작이었고 내 전쟁의 끝이옵니다. 그날은 봄이 무르익은 어느 날이었으나 하늘은 한창 꽃이 필 계절임에도 어째서인지 빛이 흐리었고 바람 또한 속삭이기를 멈추었다. 구름은 무겁게 하늘을 뒤덮고 나무는 가지를 흔들기를 잊었으며
숲조차 숨을 쉬지 않았다. 세상은 마치 그날의 만남을 위하여 스스로를 멈추는 듯하였다. 우율은 고구려 조정으로부터 급히 부름을 받았다. 고구려와 낭랑 사이 일촉즉발의 전운이 번지고 있었다. 변경 근처에서 벌어진 사소한 충돌이 이제 국왕의 칼날 아래 전쟁으로 불려지고 있었다. 왕은 말하였다. 우유라, 너는 나의 피고지요. 고구려의 거민이라. 검은 망설여선 아니 된다. 너의 망설임은 곧 나라의 흔들림이요. 너의 연민은 곧 조국의 약함이 되느니라. 우율은 차마 고개를 들지 못하였다. 마음속에는 칼보다 먼저 그녀가 있었다. 한 번이라도 그녀의 눈을 마주한 자는 피보다 먼저 떨리는 사랑을 안게 되나니 그녀는 지금 전장 맞은편에 선 사람, 그를 향해 창끝이 겨눠진 나라의 이름을 지닌 여인이었다. 그 시각 낭랑의 궁궐 또한 잠 못 이루는 밤을 맞이하고 있었다. 여는 아버지인 낭랑왕 앞에서 고개를 조아리고 있었다. 연아, 고구려와의 화치는 물거품이 되었다. 이제는 문을 닫고 방벽을 세워야 할 때다. 내가 너를 혼인으로 보낼 수도 내보낼 수도 없게 되었도다. 그녀는 고요히 무릎을 꿇은 채 입을 열었다. 전하, 이 몸 감히 아뢰옵니다. 사람을 죽이지 않고도 경계를 지킬 수 있는 길이 반드시 있을 것이옵니다. 한 사람의 피가 아닌 한 사람의 말로 나라를 움직일 수 있다면. 왕은 그녀의 말을 끊고 날카롭게 물었다. 그 장수 무율이라 하였던가? 내 안에 그자가 있느냐? 그녀는 아무 대답도 하지 않았다. 허나 대답 없는 침묵이 곧 그 모든 진실이었다. 며칠 후 잊을 수 없는 그 숲, 개울가의 작은 길목에서 우율과 연은 다시 마주하였다. 이제 둘은 손에 손을 잡지 못하였다. 우율의 허리엔 검이 매달려 있었고 연의 소매엔 낭랑의 기운이 서려 있었다. 그녀는 조용히 먼저 입을 열었다. 그대도 아시겠지요. 이제 이 자리는 마지막이 옵니다. 그녀의 목소리는 예전처럼 맑았으나 떨림이 섞여 있었다. 그 떨림은 사랑의 떨림이 아니었다. 그것은 이별을 예감한 자의 떨림이었다. 우율은 그녀의 눈을 바라보다가 조용히 칼을 뽑아 그날을 땅에 박았다. 그의 칼이 땅을 찢는 것이 아니라 마음을 찢는 듯한 소리만이 들렸다. 그 칼 끝에서 피어난 것은 피도 흙도 아닌 그녀의 이름이었노라. 마치 그의 가슴 속 가장 깊은 곳에 감춰두었던 연의 음절 하나가 날도 없이 베어져 나와 세상에 흩뿌려진 듯하였다. 칼날이 땅을 찢는 동안 우율의 침묵은 울고 있었고 그 침묵 안에서 그는 비로소 알았다. 사랑이란 어떤 날에는 말을 걸고 어떤 밤에는 칼을 내려놓게 하며 어떤 순간엔 돌아설 수 없는 이름이 된다는 것을. 그리고 그 이름은 땅이 아닌 마음을 갈라 봄도 들지 못할 틈 하나를 남기더이다. 그녀는 그 칼을 바라보며 한 송이 매화 가지를 꺾어 칼등 위에 올려놓았다. 칼 위에 꽃이 피었사옵니다. 전장보다 먼저 피어난 이 한 송이 매화가 혹여 그대의 손을 멈추게 할 수 있을까요? 우율은 아무 말 없이 그 꽃을 바라보다가 그녀의 손을 잡았다. 이 칼은 내게 수많은 피를 기억해 하였소. 허나 이제 이 칼은 그대의 향기 한 줄을 더 기억하게 되었소. 혹여 전장 속에서도 제 이름이 그대 가슴에 남아있기를 바라옵니다. 우율은 수건을 받아 조심스레 품 안에 간직하였다. 그 수건은 비어 있었지만 그의 가슴은 이미 가득 차 있었다. 그는 다시검을 들고 그녀를 바라보았다. 그대는 내 사랑의 시작이었고 내 전쟁의 끝이옵니다. 나는 비로소 알게 되었소. 칼은 나라를 지킬 수 있을지언정 사랑은 지키지 못하옵니다. 허니 나의 사랑은 검이 아닌 침묵으로 지키겠소. 그날 밤 비가 내렸다. 꽃이 풀두드리는 빗방울은 조용했고 밤하늘은 낮보다 더 밝았다. 다른 구름 속에서 희미했지만 그들 사이엔 더할 수 없이 또렷한 빛이 있었다. 그녀는 마지막으로 그의 손을 잡았다. 당신이 저를 잊어도 좋사옵니다. 허나 오늘 이 칼등 위에 피었던 매화 한 송이만큼은 언젠가 다시 그대 마음속에 피어나기를. 우율은 그녀를 품에 안았다. 검보다 차갑고 전쟁보다 아픈 사랑을 안았다. 이별 앞에서 할 수 있는 유일한 저항이었다. 그녀는 떠났고 그는 남았다. 그 밤 무율은 홀로 앉아 그가 받은 수건을 꺼내 펼쳤다. 수건의 중앙엔 아직도 이름이 없었다. 그러나 그는 조용히 한 줄의 문장을 새겼다. 이 수건은 전장에 피어난 연의 향기. 그리하여 나는 이제부터 칼 쥐는 손으로 사랑을 품지 않겠다. 우리는 단하지 못한 것이 아니라 끝내 마음으로 서로를 향해 걸어간 것이었도다. 하늘은 그날 유난히 맑았으나 별은 보이지 않았다. 달빛은 분명히 머리 위를 흘렀으나
나무십 하나 움직이지 않았다. 그것은 마치 신이 숨을 죽인 밤. 누구도 그들을 도와줄 수 없고 누구도 그들을 막을 수 없는 밤이었다. 무율과 연은 달빛 아래 다시 손을 잡고 있었다. 도망이 아니었다. 도망이라는 말에는 무엇인가를 버리고 가는 비겁함이 실려 있었으나 그들이 선택한 이 발걸음은 칼을 내려놓고서야 비로소 붙잡은 마지막 용기였다. 이 숲을 벗어나면 우리는 더는 고구려도 낭낭도 아니옵니다. 무율이 속삭였다. 나는 검을 벗고 그대의 그림자 아래 숨고자 하오. 그리 되면 나는 연이 말했다. 그대가 살아있는 세상에서 이름을 잃은 채 다시 태어나겠사옵니다. 그들은 조용히 개울을 따라 걸었다. 밤은 깊었고 달은 그들의 발끝을 비추었으며 두 사람의 발자국은 바람에 씻겨가고 있었다. 그러나 운명은 그들을 가볍게 허락하지 않았다. 그들이 숲의 경계를 넘기 직전 먼저 들리는 것은 말발굽도 아니고 호령도 아니었다. 바람의 결이 바뀌었고 나무잎이 흔들렸다. 그리고 조용히 무기를 든 자들의 기척이 그들을 에워쌌다. 고구려 장수 무휴, 낭낭의 공주연. 두 사람은 국경을 이탈한 반역자로 규정되었노라. 그 목소리는 하늘을 가르고 퍼졌으며 두 사람은 동시에 걸음을 멈췄다. 연의 손이 무휴의 손을 더 세게 잡았다. 그녀는 숨을 죽이며 무휴를 바라보았다. 가십시오. 그대는 살아야 하옵니다. 아니요. 그대가 붙잡히는 순간 나는 이미 죽는 것이오. 그들은 동시에 검을 들지 않았다. 싸움은 이미 마음속에서 끝이 나 있었다. 그러나 병사들은 자비가 없었다. 창날이 어둠을 가르며 다가왔고 무휴는 연을 감싸며 쓰러졌다. 칼날이 그의 옆구리를 스쳤고 어깨가 찢어졌다. 피가 흘렀다. 그러나 그는 다시 일어나려 했다. 연이 붙잡히는 것을 볼 수는 없었다. 그대여 가지 마시오. 그의 목소리는 기침처럼 끊겼다. 연은 눈물을 머금은 채 무릎을 꿇고 그의 피 묻은 손을 붙잡았다. 그때였다. 그 모든 소음 위로 세상이 멎은 듯한 고요가 일었다. 마치 밤이 잠시 호흡을 멈춘 듯한 순간 무휴는 눈을 반쯤 감은 채 연의 얼굴을 바라보며 입을 열었다. 피가 흐르고 시간이 멎고 그대의 이름만이 나를 부르고 있었소. 사람들은 소리를 질렀고 말들이 울부짖었으며 칼이 바람을 찢고 지나갔건만 내 귀엔 오직 그대의 숨결 하나만 남아있었소. 그대가 눈을 떴을 때 나는 살아있었고 그대가 눈을 감았을 때 나는 죽고 있었으며 그대가 나를 부르지 않아도 나는 이미 그대였소. 이 사랑은 봄이 아니라 벼랑이었소. 허나 그대가 저편에서 손을 내밀기에 나는 기꺼이 떨어졌소. 연은 그의 가슴 위에 고개를 묻으며 속삭였다. 그대는 나를 살게 하였고 이제 나는 그대를 안고 끝내 살아가야 하옵니다. 병사들은 연을 강제로 떼어내었고 무휴는 피투성가 된 채 바닥에 엎어져 있었다. 그의 눈은 뜨인 채로 그러나 깊은 밤처럼 정지해 있었다. 그녀가 뒤를 돌아보았다. 사람들이 그녀를 끌고 가는 와중에도 그녀의 눈은 오직 한 곳만 바라보고 있었다. 그곳 무휴이 누워있던 자리에 그가 마지막으로 남긴 흔적 하나가 있었다. 그의 품에서 떨어진 작은 수건. 그녀가 건넸던 이름을 새기지 못한 혼례용 수건이었다. 그 수건의 중앙엔 처음엔 없던 글씨 하나가 남겨져 있었다. 붉은 피로 서툴지만 단단히 눌러쓴 글씨였다. 연. 그녀는 울음을 터뜨렸다. 그것은 비명이 아니었다. 조용하고 숨막히는 울음이었다. 밤은 길었다. 별은 보이지 않았고 달빛은 숨어 있었다. 하늘이 그들을 외면한 것이 아니라 그들이 하늘 아래에 더 이상 속하지 않게 되었기 때문이었다. 그날 개울 위를 건너간 두 사람의 흔적은 이제 어디에도 남아있지 않았다. 그러나 사랑은 사라지지 않았다. 그것은 혈흔처럼, 기억처럼, 무휴의 검 끝에서 피어나던 매화처럼 다시는 피지 않을 자리에 조용히 피어 있었다. 그리고 훗날 누군가 이 이야기를 전하였다. 두 사람은 도망치지 못한 것이 아니었노라. 그들은 끝내 서로를 향해 걸어간 것이었도다. 그대를 지키지 못한 이 손으로 나는 오직 그대의 이름을 써내려가나이다. 하루가 지났다. 또 하루가 흘렀다. 그러나 무율의 눈은 뜨이지 않았다. 그의 몸은 고구려 변경의 야전진영한 흙담으로 된 임시 막사 속에 누워 있었다. 상처는 깊었고 살갑보다 먼저 영혼이 다친 듯 고요하였다. 군이 준 이들은 살았다고 말하였지만 그 누구도 그의 눈빛을 살았다고는 말하지 않았다. 그는 숨을 쉬었으나 꿈을 꾸지 않았다. 그는 살아있었으나 사랑이 없는 세계에서 길을 잃은 자였다. 일식을 되찾은 것은 사흘 뒤였다.
우휼은 눈을 떴다. 그러나 첫 마디는 의사도 병사도 아니었다. 그는 중얼거렸다. 연이 어디에 있소? 그녀는 무사한 것이오. 그러나 돌아오는 건 침묵뿐이었다. 병사들은 눈을 피했고 군인은 고개를 돌렸다. 연은 붙잡혀 낭랑으로 송환되었다는 사실 그 누구도 입 밖에 낼 수 없었다. 우휼은 그 침묵이 곧 진실임을 알았다. 그는 이불을 젖히고 몸을 일으키려 했지만 상처가 갈라지며 피가 배어났다. 그는 피를 쥐고 손을 벌려 펴보았다. 그 손바닥 위로 피가 아니라 기억이 흘렀다. 그녀가 웃던 순간, 그녀가 이름을 속삭이던 밤, 그녀가 검 위에 얹던 매화 한 송이. 나는 그녀에게 살아있다고 말하지 못하였구나. 그는 방 안에 있던 종이 한 장을 찾아 자신의 피를 찍어 글을 써내려가기 시작했다. 그대의 이름을 다시 부르나이다. 이 피는 검의 피가 아니라 그대를 그리워하는 내 가슴이요. 이름이 허공에 지워지기 전에 나는 이 손으로 다시 그대를 쓰겠나이다. 그 종이는 누군가에게 보낼 수 없는 편지였다. 그러나 그는 내일 밤 손에 상처를 내어 그 피로 문장을 써내려갔다. 종이는 쌓여갔다. 그러나 한 장도 보내지 못하였다. 그 글은 시였고 절규였고 유서였으며 오직 그녀를 향한 맹세였다. 낭랑의 궁 안, 연은 마찬가지로 감금되어 있었다. 창문 없는 작은 방 안, 그녀는 하루에도 수십 번 무율이 피를 흘리며 쓰러지던 순간을 떠올렸다. 그분은 살아 계실까? 그러나 그녀의 방엔 어떤 소식도 닿지 않았다. 사람들은 입을 다물었고 시녀들은 손을 떨며 물만 놓고 돌아갔다. 낭랑왕은 그녀의 존재를 더는 정치의 도구로도 쓰지 않으려 하였다. 그녀는 그가 자신을 잊을까 두려웠고 동시에 자신이 그를 기억하고 있다는 사실이 더 고통스러웠다. 그녀는 자신의 옷자락을 찢어 실로 그의 이름을 꿰매기 시작했다. 아무도 잊지 못하는 실루엣, 아무도 볼 수 없는 속옷 안쪽에 그대는 저를 지키지 못한 것이 아니라 마지막까지 저만을 바라보았나이다. 그것이면 충분하옵니다. 그리고 어딘가에서 별 하나가 다시 떠오르고 있었다. 별은 증명이었다. 그들이 다 쓰러지지 않았음을, 아직 사랑이 살아있음을. 그 밤 무율은 마지막 한 줄을 피로 써내려갔다. 나를 살게 한 것은 피가 아니라 그대의 이름이었소. 나를 버티게 한 것은 나라가 아니라 그대의 눈빛이었소. 나를 다시 걷게 하는 것은 명령이 아니라 그날 밤 달빛 속 그대의 손길이었나이다. 그는 편지를 접지 않았다. 그는 그저 그 글을 마음 안에 묻고 다시 칼을 들 준비를 하렸다. 그러나 그 칼은 이제 누구를 베기 위한 것이 아니었다. 그는 처음으로 칼이 아닌 사람으로 돌아가고자 하였다. 그리고 먼 하늘, 보이지 않는 곳에서연 또한 같은 말을 되뇌고 있었다. 그대는 저의 칼이 아니옵니다. 그대는 저의 시였고 제 밤의 전부였사옵니다. 우리가 다시 만날 수 있다면 그것은 오직 전쟁이 아닌 침묵 속에서이리라. 계절은 흘러 초여름의 뜰에도 서늘한 기운이 감돌았다. 꽃은 피었으되 향을 잃었고 바람은 불었으되 노래를 잊었다. 무율은 다시 걷고 있었으나 그 발끝은 예전의 장수가 아니었다. 그는 이제 검이 아닌 걸음을 배운 자, 명령보다 기억을 따르는 자였다. 그는 대무신왕의 부름을 받고 전장으로 돌아갔다. 낭랑을 향한 진군은 본격화되었고 왕은 무율에게 다시 칼을 맡겼다. 이제는 물러섬이 없다. 낭랑을 무릎 꿇릴 날이 머지않았노라. 너는 내 검이자 고구려의 창이다. 무율은 아무 대답도 하지 않았다. 왕의 얼굴에서 눈을 돌린 그는 조용히 병사들 앞에 섰다. 그의 눈엔 전장을 앞둔 분노나 기세 대신 사라진 것을 애도하는 자의 눈빛이 맺혀 있었다. 그 시각 낭랑 궁 안에선 의외의 결정이 내려졌다. 낭랑왕은 외교사절단을 구성하여 고구려의 평화회담을 제안하려 하였다. 그 명단 속에 연의 이름이 실려 있었다. 그 아이는 더는 정치의 도구가 아니다. 하지만 전쟁을 막기 위해 그 아이의 입이 필요하다. 사절단은 작게 꾸려졌고 연은 마차에 실려 국경 가까이 이동하였다. 그녀는 무율을 다시 만날 수 있다는 가능성 앞에 기도처럼 조용한 숨을 토해냈다. 만나지 않아도 좋습니다. 허나 그분의 나라에 다시 재발이 닿는다는 사실 하나만으로도 저는 삽니다. 그녀는 긴 도포 안에 한 장의 수건을 품고 있었다. 무율의 피로 이름을 써놓은 그 조각이었다. 그녀의 심장은 조용히 떨렸다. 그 떨림은 슬픔이 아니라 생명이었다. 극경, 사절단이 머무는 수경지에 무율은 혼자 말을 타고 당도하였다. 고구려 측 경호를 명분으로 사령관의 권한을 빌려 조용히 그곳을 찾았다. 그는 멀리서 연의 마차를 보았다. 그러나 다가가지 않았다.
손끝이 떨렸고 심장은 두려움에 겨워 멈추고자 했다. 그는 군막귀 그늘 아래 앉아 조용히 하늘을 올려다보았다. 달은 흐렸다. 별은 없었다. 그는 그저 마음속으로 중얼거렸다. 그대를 만나는 것이 아니라 그대가 이 하늘 아래 있다는 것만으로도 나에겐 충분하옵니다. 그러나 운명은 그를 그냥 두지 않았다. 사절단의 환영 연회석상에서 무휼은 우연히 혹은 불가피하게 그녀와 눈이 마주쳤다. 사람들의 소리와 잔의 부딪힘, 악기의 악기 소리 또한 그 순간 모두 침묵하였고 그의 귀엔 그녀의 숨소리만 들렸다. 그녀는 한 걸음 다가왔다. 그는 한 걸음 물러섰다. 그리고 그녀가 다시 한 걸음 다가왔을 때 우휼은 더는 물러설 곳이 없었다. 우휼, 장군, 아니요. 그대를 그렇게 부르지 않겠사옵니다. 그녀는 작게 속삭였다. 그대는 저의 전부였고 저의 유일이었사옵니다. 나는 다시 그대를 찾아 이 낭낭의 옷을 입은 채 왔사옵니다. 우휼은 천천히 고개를 들었다. 눈빛엔 눈물이 없었으나 모든 것이 쏟아질 듯 가득 차 있었다. 그대는 나를 살렸소. 나는 다시 칼을 들었으나 이제 그 칼로 피를 베지 않을 것이오. 나는 이 검으로 전쟁이 아니라 그대를 향한 길을 열고자 하오. 그녀는 손을 내밀었다. 우휼도 조심스레 그 손을 잡았다. 그날 밤 하늘은 무심히 어두웠으나 그들 사이엔 잿빛꽃 하나가 피었다. 말라버린 매화처럼 피었다고 말하기 어려운 꽃. 그러나 오직 둘만이 알아볼 수 있는 색으로 잿빛 속에서 숨 쉬는 꽃이었다. 그대는 나의 칼끝이 아닌 칼을 놓게 만든 단 하나의 사람. 전장 위의 침묵이여. 그대의 이름으로 나는 죽음을 멈추려 하오. 그리고 그녀는 속삭였다. 그대는 저의 검이 아니옵니다. 그대는 저의 시였고 저의 살아있는 기도였사옵니다. 우리가 떠도는 곳이 어디든 그대의 숨결이 닿는다면 그곳이 곧 집이옵니다. 우휼은 연을 다시 만난 밤 이후 처음으로 제대로 잠을 이루었다. 꿈에서조차 그녀는 침묵 속에 있었으나 그의 곁에 있었다. 그것만으로도 무휼은 살아있다는 감각을 되찾고 있었다. 그러나 현실은 언제나 꿈보다 메마르고 깊었다. 고구려 조정은 낭낭의 사절단이 떠난 직후 회담을 무력화할 군사 계획을 세웠고 우휼은 그것을 전해 듣자마자 단 한 가지를 결심하였다. 나는 전쟁을 멈출 수 없을지언정 그대를 향한 칼끝만은 꺾겠나이다. 그는 조용히 병력에서 물러났고 왕에게 청하였다. 저를 국경 방면의 사령관에서 해임하시옵소서. 대무신왕은 그를 바라보다가 조용히 물었다. 그대는 왜 칼을 내려놓으려 하느냐? 무휼은 고개를 숙였다. 신은 그대의 검으로 살아왔으나 이제 한 사람의 손을 잡고 싶사옵니다. 그 손 하나가 100명의 함성보다 무거운 날이 오기도 하더이다. 왕은 더 묻지 않았다. 그 대신 단 하나의 말만 남겼다. 검을 놓은 자에게 세상은 잔인하나 때로는 그 잔인함이 가장 곱게 피는 꽃이 되기도 하니라. 우휼은 검을 벗고 떠났다. 그는 낭낭으로 향하지 않았다. 오히려 국경 너머 아무 이름도 없는 황야로 몸을 옮겼다. 그곳은 누구의 땅도 아니고 그 누구도 찾지 않는 공간. 그러나 무휼은 그곳을 택했다. 그대가 더 이상 피해 대상을 보지 않게 하고 싶사옵니다. 그대가 편히 숨 쉴 수 있는 곳이라면 이름이 없는 들판도 마땅하옵니다. 그는 그 땅에 작은 움막을 세우고 연에게 서신을 띄웠다. 그 서신엔 단 하나의 문장만 적혀 있었다. 그대가 머무르지 못할 곳은 세상에 없사옵니다. 부디 달빛이 길을 밝혀줄 때 이 황야에 오시옵소서. 연은 그 편지를 받았을 때 창밖엔 별 하나가 깜빡이고 있었다. 그녀는 편지를 품에 안고 조용히 입을 열었다. 이 별은 그분의 눈이겠지요. 그분은 말이 없고 빛도 없지만 밤이 오는 이유가 되어 주시옵니다. 그녀는 낭낭의 궁을 떠날 수 없었지만 밤마다 창을 열고 그 별을 바라보았다. 마치 그가 그 별 아래 어딘가에 있다는 사실 하나로 오늘을 견딜 수 있는 듯이. 그리고 마침내 계절이 바뀌었다. 그녀는 외교관의 신분으로 다시 국경에 올 수 있게 되었다. 병사도 감시도 없었다. 그녀는 조용히 말을 타고 황야로 향했다. 그곳엔 정말 한 채의 움막이 있었고 그 앞에 무휼이 서 있었다. 그는 아무 말 없이 그녀를 바라보다가 처음으로 그 두 눈에서 눈물을 보였다. 그여도 울지 않았다. 그녀는 다만 다가가 그의 손등에 입을 맞추었다. 그대는 저를 부르지 않으셨사오나 저는 평생 그대의 이름만 부르고 있었나이다. 무휼은 그녀를 끌어안으며 속삭였다. 이곳은 그대의 성도 아니오. 내 나라의 궁도 아니오. 그러나 그대가 발을 디뎠기에 이 황야에도 별이 피었소. 그날 밤
별은 셀 수 없이 떠 있었다. 그리고 그 별빛 아래에서 둘은 처음으로 전장도, 검도, 신분도 없는 사람으로서의 밤을 맞았다. 그들은 서로를 부르지 않았다. 대신 그 침묵 속에서 오히려 가장 깊은 사랑이 피어났다. 우리가 떠도는 곳이 어디든 그대의 숨결이 닿는다면 그곳이 곧 집이 옵니다. 그것은 사랑의 마지막이 아니라 사랑의 첫 거처였다. 사랑을 지키기 위해 검을 들지 않겠노라 맹세하였으나 그대가 위태롭다면 이 손은 다시 피를 기억하리이다. 황야의 움막을 짚고 살아간다는 것은 세상의 소음에서 멀어지는 일이었다. 무율과 연은 서로의 이름도 자주 부르지 않았다. 눈빛과 손끝이 먼저 말을 걸었고 웃음이 대답이 되어 돌아왔다. 그러나 세상은 침묵하는 이들을 오래 두지 않았다. 무율이 움막 근처의 작은 언덕을 넘었을 때 그는 낯선 기척을 느꼈다. 말발굽 소리, 철의 진동, 그리고 전쟁의 냄새. 고구려의 군사였다. 그의 옛 부하들이 왕의 명을 받아 그를 찾고 있었다. 무율 장군, 왕께서 낭낭의 움직임이 심상치 않다 하시며 그대를 다시 국경에 부르셨습니다. 무율은 잠시 침묵했다. 그는 이제 장수가 아니었고 전장 또한 그의 것이 아니었다. 그러나 그의 침묵보다 먼저 병사들의 눈이 움막 안을 향했다. 그 순간 연이 문을 열고 나왔다. 바람이 머리카락을 흩날렸고 그녀의 눈동자는 흔들림이 없었다. 그러나 병사들의 시선 속에는 낯선 긴장이 돌기 시작했다. 낭낭의 공주연, 이곳에 머무는 이유는 무엇입니까? 그녀는 대답하지 않았다. 대신 무율이 앞으로 걸어 나왔다. 그녀는 내 아내요. 그 말 한마디는 창끝보다 날카로웠다. 병사들의 얼굴이 하얗게 질렸다. 장군, 그 말은 곧 적국과 혼인하신 것이옵니까? 무율은 대답하지 않았다. 그 대신 검을 꺼냈다. 그 검은 누군가를 벨 무기가 아니라 그 어떤 맹세보다 더 깊은 상징이었다. 그는 그 검을 자신의 손등에 가로 그었다. 피가 흘렀다. 그 붉음은 연보다 더 조용히 흘렀다. 나는 이 피로 맹세하였소. 이 여인을 지키기 위하여 다시는 전장에 서지 않겠노라고. 그러나 그대들이 이 칼을 뽑게 만든다면 나는 다시 싸우게 될 것이오. 병사들은 아무 말 없이 물러났다. 그들은 상처 입은 짐승처럼 조용히 말을 돌렸다. 그러나 그것은 끝이 아니었다. 그날 밤 낭낭 내부에서도 무언의 소란이 일어났다. 연이 고구려 장수와 은거하며 살고 있다는 사실이 퍼지기 시작한 것이다. 그녀의 이름은 다시 정치의 물결에 휘말렸다. 낭낭의 신하들은 말하였다. 그녀를 찾아오시오. 우리의 피를 배신한 자가 고구려의 품에서 평온할 수는 없소이다. 전쟁은 아니었지만 그 전조였다. 그 사실을 알게 된 연은 조용히 짐을 싸기 시작했다. 나는 떠나야 하옵니다. 우율은 그녀의 손을 붙잡았다. 아니요. 그대가 떠난다고 이 전운이 그대를 잊지 않사옵니다. 오히려 나는 그대와 함께 떠나겠습니다. 그러면 그대는? 그대가 살아있다면 나는 그 어디든 칼을 거두고 걸어가겠나이다. 그들은 서로를 끌어안고 그날 밤을 긴 맹세로 가득 채웠다. 그리고 그 맹세는 장검보다 무겁고 눈물보다 뜨거운 하나의 문장이 되었다. 사랑을 지키기 위해 검을 들지 않겠노라 맹세하였으나 그대가 위태롭다면 이 손은 다시 피를 기억하리이다. 우리가 끝내 함께할 수 없었다면 적어도 바람이 우리를 기억하게 하리이다. 그들이 황야를 떠나기로 한 날 하늘은 유난히 맑았다. 그러나 바람은 무거웠고 해는 이별처럼 천천히 기울고 있었다. 연의 손을 잡고 있었다. 한때는 이 손으로 수많은 창끝을 막았으나 지금은 오직 그녀의 손가락 하나 놓지 않기 위해 남아 있었다. 어디로 가시렵니까? 연이 물었다. 무율은 하늘을 보았다. 이 세상에 국경이 없는 곳은 없사오나 그대와 내가 마음 놓고 이름을 부를 수 있는 땅을 찾고자 하오. 그 말은 곧 어디든 함께 떠나자는 뜻이었다. 그러나 그날 밤 불은 움막이 아닌 먼 곳에서 올랐다. 낭낭군 일부가 이미 황야 인근까지 전진한 것이다. 그들은 연을 포획하기 위한 비밀 작전 중이었고 그들의 칼끝은 이미 무율의 등을 향하고 있었다. 무율은 칼을 들지 않겠노라 맹세했으나 그녀를 잃는 것을 지켜보는 것 또한 그에겐 죽음이었다. 그는 마지막으로 검을 들었다. 그 검은 적을 향한 것이 아니라 연에게 닿는 모든 위협을 향한 길이었다. 그날 밤 황야의 별빛은 흔들렸다. 무율은 쓰러졌고 연은 다시 끌려갔다. 그러나 죽음은 무율을 데려가지 않았다. 그는 다시 살아났다. 허나 이번에 깨어난 그의 눈동자엔 달빛도 불빛도 없었다. 그의 품 안에는 찢긴 옷자락 하나가 남겨져 있었다.
연희 마지막으로 그에게 남긴 수건이었다. 그 수건 안에는 피로 쓴 글이 있었다. 나는 그대를 지켜내지 못하였사오나 내 사랑은 그대를 끝내 살아있게 할 것이옵니다. 부디 살아주시옵소서. 내게서 받은 사랑까지도 함께하여. 그 이후로 무율은 다시는 궁으로 돌아가지 않았다. 그는 이름 없는 자로 남았고 전장을 벌였으며 사람들 사이에 섞여 조용히 떠돌았다. 그러나 전설처럼 몇몇은 그의 흔적을 노래처럼 남겼다. 어느 황야엔 매년 봄마다 잿빛 꽃이 피어난다 하더이다. 바람이 불면 듣고 짚은 마치 글자를 새기듯 허공에 흩날리고 그 글자는 언제나 같은 한 이름이라 하더이다. 그리고 누군가는 고요한 밤마다 이렇게 속삭였다. 우리가 끝내 함께할 수 없었다면 적어도 바람이 우리를 기억하게 하리이다. 연과 무율의 이름은 잊혀졌다. 그러나 그들의 사랑은 바람이 지나는 들판마다 꽃을 피워 다시금 세상의 시가 되었다. 고구려 제1검은 사랑을 품은 뒤로 더는 검으로 피를 가르지 않았다. 그의 칼끝은 전장을 향하지 않고 한 사람의 눈물 속에 잠들었다. 사람들은 전설이라 불렀고 역사는 그를 영웅이라 새겼지만 그는 오직 한 여인을 기억하는 고요한 밤의 그림자일 뿐이었다.